온지 씨, 늘 그래왔듯 밝은 표정으로 이번 무대도 멋지게 소화를 해 주리라 믿고 파이널 무대 지금부터 만나보겠습니다. 파이팅. 언니 감정 짜봐, 감정. 떨려. 좋은 목상태로 해도 지금 제가 많이 부족한 사람이라는 걸 제 자신이 너무 잘 아는데 이렇게 상황이 돼버려서 너무 화가 나요, 제 자신한테. 오늘은 완곡을 해내는 것 자체가 저한테는 큰 의미가 있는 난리인 것 같고. 이것은 오, 예뻐. 아, 흠, 눈물 나kaa hatte. 또 하루가 저물어 가네요 그리움도 잠들 시간이죠 오늘도 난 혹시나 하는 맘으로 또 그대를 기다려봤죠 오지 않을 걸 알고는 있지만 기다림으로 행복할 수 있죠 혼자 하는 사랑도 나쁘지 않아요 곁에 있을 때보다 더 소중하니까 그대 떠난 시간 속에 남아 그 사랑도 할 수 없다면 나는 살지 못해요 저는 좀 불안하다 그런데 저는 괜찮은데요 막연한 기다림 속에 슬픔을 묻고 가끔은 혼자 말로 난 그대와 얘기할 수 있죠 저항하는 사랑도 나쁘지 않아요 저항하는 사랑도 다만 내가 두려워지는 더 긴 시간을 견디지 못해 그댈 잊을까봐 믿기 전에 꼭 다시 돌아와요 잘했어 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 잘했어